옛날 옛날 눈 덮인 높은 산 아래 조용한 산골 마을이 하나 있었습니다. 그 마을에는 어머니와 단둘이 사는 어진 소년 하나가 살고 있었지요. 사람들은 그 소년을 보고 이렇게 말했습니다. 저 집 아이는 참 착하지. 저 어린 것이 벌써 장작도 패고 물도 키러 오잖아. 소년은 힘들어도 늘 웃으면서 일을 도왔습니다. 아버지는 일찍 세상을 떠나셨고 어머니 혼자 밭을 일구며 소년을 키우고 있었거든요. 어느 겨울밤이었습니다. 바람은 매섭게 불고 눈발은 하얗게 날리는데 초가집 안에는 작은 등잔불 하나만 깜빡이고 있었습니다. 소년이 말했습니다. 어머니, 오늘은 왜 이렇게 바람이 세게 불어요? 어머니는 소년의 이불을 덮어주며 웃었습니다. 겨울 산신이 놀러 나왔나 보지. 겁먹지 말고 푹 자거라. 내일 아침에 눈이 그치면 마당에 눈도 치우고 장작도 보태러 가야지. 소년은 고개를 끄덕였지만 창문을 흔드는 바람 소리에 도통 잠이 오지 않았습니다. 한참 뒤 어머니는 깊이 잠들고 집안은 고요해졌습니다. 소년은 살금살금 이불에서 나와 창문 틈으로 밖을 내다보았습니다. 와, 세상이 온통 하얀 눈이네. 그때였습니다. 마당 한쪽, 장독대 너머로 이상한 그림자가 하나 움직였습니다. 크고 길고 둥그스름한 꼴이 소년은 깜짝 놀라 작게 숨을 삼켰지요. 호랑이. 하지만 궁금증이 더 컸던 소년은 등잔불을 조심스레 들고 문을 살짝 열었습니다. 밖으로 나온 소년은 살금살금 발자국을 따라 마을 뒷산 쪽으로 걸어갔습니다. 눈밭 위에는 커다란 발자국이 하나 둘 찍혀 있었지요. 차갑지만 맑은 밤 공기, 달빛은 눈 위에 부서지며 환하게 빛났습니다. 그때 숲속 깊은 곳에서 낯선 목소리가 들려왔습니다. 누가 나를 따라오느냐? 소년은 벌써 온몸이 떨렸습니다. 하지만 도망가지 않고 두 손으로 등잔을 꼭 쥔 채 작게 대답했습니다. 저, 저예요. 산 아래 마을에 사는 아이예요. 눈 덮인 나무들 사이에서 서서히 한 그림자가 모습을 드러냈습니다. 그것은 바로 달빛을 온몸에 두른 커다란 호랑이였습니다. 호랑이의 눈빛은 불꽃처럼 날카로우면서도 어딘가 슬픔이 묻어 있었습니다. 여린아이가 이런 깊은 밤에 산으로 올라오다니 겁나지 않느냐? 소년은 솔직히 말했습니다. 겁나요. 그래도 집에 먹일 장작이 떨어질까봐, 내일 눈이 더 오면 산에 오기 힘들어질까봐, 그래서 발자국이 보이길래 혹시 나무하는 아저씨인가 해서 따라왔어요. 호랑이는 잠시 조용히 소년을 바라보더니 낮게 웃었습니다. 허허, 장작을 구하러 온 줄 알았더니 호랑이 따라 산꼭대기까지 올라올 아이는 너 같은 아이밖에 없겠구나. 호랑이는 소년에게 한 걸음 다가와 조용한 목소리로 물었습니다. 아야, 너는 무엇이 그리도 두렵느냐? 소년은 잠시 고민하다가 속마음을 털어놓았습니다. 어머니가 아픈 게 제일 무서워요. 그리고 어머니가 힘들어 하시는데 제가 도와드리지 못할까봐 그게 두려워요. 호랑이의 눈빛이 조금 부드러워졌습니다. 그래, 자신을 잃어버리는 것보다 사랑하는 사람을 잃을까 두려워하는 마음, 그 마음이 참 귀하도다. 호랑이는 잠시 하늘을 올려다보았습니다. 구름 사이로 동그란 달이 떠 있었습니다. 아유야, 이 산에는 예전부터 내려오는 한 가지 약속이 있다. 진심으로 부모를 생각하는 아이가 눈 내린 밤 산속에 올라오면 산신은 그 집을 지켜준다는 약속이지. 소년의 눈이 동그래졌습니다. 정말인가요? 그럼 우리 집도
호랑이는 조용히 고개를 끄덕였습니다. 내가 이 깊은 밤, 겁을 이기고 여기까지 올라온 것만 봐도 내 마음이 어떠한지 알 수 있지. 오늘부턴 너희 집 굴뚝 연기만큼은 내가 지켜보마. 소녀는 고개를 깊이 숙이며 말했습니다. 저, 호랑이님, 저는 특별한 것도 가진 것도 없어요. 그래도 어머니께만큼은 부끄럽지 않은 아들이 되고 싶어요. 호랑이의 입가에 미소가 번졌습니다. 그 마음이면 충분하다. 세상에서 제일 귀한 것이 바로 그 마음이다. 그때 멀리서 닭이 우는 소리가 들려왔습니다. 새벽이 다가오고 있었지요. 호랑이는 살며시 몸을 돌리며 말했습니다. 이제 집으로 돌아가거라. 아이가 산에서 사라졌다는 걸 알면 내 어머니 가슴이 철렁 내려앉을 테니. 소녀는 아쉬운 눈빛으로 물었습니다. 또 만날 수 있을까요? 호랑이는 달빛을 등지고 서서 조용히 대답했습니다. 눈 내린 새벽마다 산 능선을 바라보거라. 굴뚝에서 연기가 곱게 오르는지, 너와 내 어머니가 잘 지내는지 이 달빛 호랑이가 지켜보고 있을 터이니. 그리고 호랑이의 거대한 몸은 눈보라 속으로 천천히 스며들듯 사라져 갔습니다. 소년이 집으로 돌아왔을 때 어머니는 이미 깨워져 걱정스러운 얼굴로 묘문 앞에 서 계셨습니다. 얘야 어디 갔다 이제 오니? 한밤중에 사라져버리면 어미 가슴이 얼마나 놀라는 줄 아니? 소녀는 미안한 마음에 어머니의 손을 꼭 잡았습니다. 죄송해요. 어머니, 다시는 몰래 나가지 않을게요. 대신 제가 더 열심히 도울게요. 어머니가 덜 힘들도록요. 어머니는 잠시 소년을 바라보다가 살며시 웃음을 지었습니다. 그래, 그래. 내가 이렇게 착하게 자라주는 것만으로도 어미는 참 고맙단다. 그날 이후로 눈 내린 새벽이면 마을 사람들은 자주 이런 말을 하곤 했습니다. 이상하네. 다른 집 굴뚝 연기는 바람에 흔들리는데 저 집 굴뚝 연기만은 참 곱게도 올라가는구먼. 어느 누구도 몰랐습니다. 눈 덮인 산 능선 위, 달빛 속에 서서 조용히 마을을 내려다보는 한 마리 호랑이가 있었다는 것을요. 그리고 소년도 어머니도 알았습니다. 우리가 서로를 아끼고 감사하는 마음을 잊지 않는 한, 이 산은 언제나 우리를 조용히 지켜보고 있겠지. 그렇게 달빛 호랑이와 상골 소년의 겨울밤 이야기는 오랫동안 사람들 입에서 입으로 전해지게 되었습니다.